국립해양주사원에서 전해드리는 내일의 바다낚시 지수입니다. 토요일은 새벽에 제주도부터 비가 시작돼 오후에는 전국에 비가 내리겠습니다. 오후부터는 서해안과 남해안 전남 지역에 바람이 강해지겠고요. 제주 해상과 남해안 서부 먼바다를 시작으로 일요일에는 해상 대부분에 바람과 물결이 거칠어지겠습니다. 전반적인 바다낚시 지수 보시죠. 나쁨에서 매우 좋음까지 지수가 알록달록합니다. 곳곳에 낚시 가능한 포인트들이 있겠고요. 오후에는 오전에 비해 지수가 떨어지는 곳들이 많겠습니다. 자세히 살펴보시면서 출조지 선택해 보시죠. 먼저 서해안입니다. 오전에는 대부분의 포인트에서 무난하게 낚시 즐길 수 있겠습니다. 건들바람이 불겠고요. 물결은 적당히 일겠습니다. 오후에는 바람을 조심하셔야겠습니다. 국화도와 상황등도에서 보통과 좋은 보이나 바람이 초속 11m 내외로 불겠습니다. 비 소식도 있어 낚시가 불편할 수 있겠으니 참고하시기 바랍니다. 이어 남해안입니다. 나쁨 들어온 검은도만큼은 피해 주셔야겠는데요. 파고가 1m 이상 높겠습니다. 다른 4포인트에서는 파고 낮겠고 바람도 가벼울 것으로 전망됩니다. 오후에는 검은도에서 물결과 바람이 더 거칠어지면서 매우 나쁨으로 지수 떨어지겠습니다. 동해안은 호포에서 낚시 어렵겠는데요. 초속 9m 내외의 흔들바람이 불겠고요. 대상어인 열기와 수온도 맞지 않겠습니다. 오후에도 호포를 제외하고는 바다 상황이 괜찮겠습니다. 우럭 열기보다도 감성돔과 물때가 좋겠고요. 안전사고에 유의해 낚시하시기 바랍니다. 끝으로 제주 연안입니다. 좋음과 보통 보이며 출조 신호를 알리고 있지만 고려할 점들이 있습니다. 김영에서는 바람이 초속 10m 내외로 다소 불겠고요. 서귀포는 1m 이상 물결이 일겠습니다. 비 예보도 있는 만큼 인명사고 없도록 주의하셔야겠습니다. 오후에는 성산포에서도 바람이 강해지겠습니다. 파고, 바람 모두 안정적인 곳은 초자도가 되겠는데요. 참고하셔서 안전 낚시하시기 바랍니다. 이상 내일의 바다낚시 지수였습니다.